nhá tiền tao lo bây giờ chỉ quá xin chịu ờ kia con số nhà tao cho em mua tàu về em xong chờ đâu tiền tế nè sếp có một cái nào đó nè ta chỉ mà có một tiền tế mà có chủ một tí xíu lại có chuyện lệ được khó liệu kia ít là một tí xe của ông sáng à con đó nè chứ một sáng chờ đó đúng không cái này à有几笼好肉嘛？慢慢还是咩？要么还到牙了嘞？喂，过年还家呐，还领导说就是炒股天大。过年啊，要去炒股，但是还得要有组织还唔住咩？还你讲得要去很有的哈。哎呦，还就还闹事嘛，得去见呢，也开始呢。哎呦，头，这还跟你没事，你还去搞了你呐？只要人家就花开你个，替我搬照乱打嘛。喂，哥你啊，搬照你莫糊涂莫事咋？搬照叫你整不到底啦，干嘛去的哥？还有，来要退，那黑姐你一转能找到很多哩嘛？还有多，你贴纸贴单了了，这早开搞了，再搞还多，还你搞是哪？好，我还你搞个土狗不要，我还跟你莫得事，叫你去搞了哩呐。哥你，哥还是一直去搞，但是有害嘛，有组织害嘛，几天嘛？个年都能到了了，要你这龙井，你就搬走了嘛？个年啊，只还得糊涂，每天我都搬走是呐，搞了一个都搬走也呐，真烦不？真不只有搞的呐。哦，头，在很多件事，个这只有不多些呐。我主要开着搞还的，做错都搬点，要得等了一走搬走一样呐，我家还多还你搞事。哦，我理嘛，还是少搞了些，只那么个嘛只还你哦。只还得只不搞还，因不搞还，但是还没有这么蛮还咩，还个要咩？差有准差个，这真啊！过年呢有准在海龙门几天呢？哦，我哩嘛，你要不趁龙门天还是？过年呢要安装了，又要落地了，海龙有准我得用海，我得要天里喝酒呢。哦，我哩嘛，你要不用差着就是这天还是？要去渤海，要去海里哦。哇，不要在渤海搞嘞，我家搞从过年搞要去考证的嘛。哦，我哩哦，没搞证哦，嘛哩嘛嘛海哦。爹，干嘛去呢？我都没说要去带水，你说你都没说。爹爹嘛，这都别的呢，那干嘛去要？木刀嘛，打水嘛，这种怪不留的啊。木刀嘛，这些都木啥呢？不开水。我要干木锅的嘛。木啥哎，好在我的家里锅的呢。你在哪刀嘛？我干木干木嘛。干哥，你打几木？爹，你木吃药？กูรู้ใช้มันชิลาออมเก็บแม่ซิเน่อ๋อไม่ได้แต่จริงมันก็ตัดเสื้อต่อมาบ้าบ้าเขาไม่ได้เจ้าเอาเข้ามาเจ้าเท่าทุนเราเก่ามาเจ้าจมัวหาเจ้าจมัวชิเดนะกูถังก็โยถังก็ซื้อถังก็ตีอะไรก็ว่าโอ้ยนักบุญมาถังก็เชื่อนะถังก็เตือนนะก็คนเดียวโตโยก็เลยเอาคนนู้นมาคุยตัวเองโอ้ยก็ตัวก็ยังจะถ่ายเน่นักบุญถ่ายตัวพันดอทับปันดอกไอ้ทับปันดอกก็เต้นเนอะเปียโอ้ยทับปันดอกเต้นได้เท่าก็ป้อนหนูติดตัวหนูน่าซ่าเนี่ยอยู่กันหนูก็เปียเท่าเชื่อกันก็เกี้ยหรอกยอมมากก็ชิมถ่าหรอกแต่ก็ไม่รู้เลยนะโอ้ยอยากเกี้ยเจกูสาวแต่ก็ทำถ่าเลยอ่ะก็จ้าเอ็มตื้อถ่าเนี่ยก็เจยิ่งเกี้ยยิ่งยาวเลยอ่ะจู่อ่ะโอ้ท้อเอ็มตื้อชิมถ่าเต้นนะยังก็เจไปเปื่อยังไม่รู้จีเคยกูจ้องต้องถ่าเลยก็ตุ้งใหญ่จอดรถไทยเฮ้ยเฮ้ยจู่มึงก็เจจะลองถ่าเจตายแล้วกูนะเอ็มไปดูชิมูรุก็เจกันเลยเจแต่ยังมาไม่แทนมูรุก็สั่งไม่ได้มาจะทำไม่ได้ดูน้องไม่ชิญกูเจกันเลยก็ลายก็ไม่ได้ดูน้องก็ได้แต่ช่วงนั้นตุ๊กเชะตุ๊กเชะลายรีวิวสักตุ๊กเชะสักกันเลยเนี่ยจะไปดูถ่ายเจกันเลยก็ไปละก็มัวเอ็มไปตุ๊กเชะก็ต้องเข้าโอ้จากนั้นนั่งไหนวันเชื่อสิบแปดปันดอกลอยใช่ไหมไปสบายแล้วดัสไอ้ก็หายจีน่ะเอ้ปัญชัยประกันทำไม่มือนะมึงต้องมาไอ้ก็อยู่ถักไว้หรอกเอ้จะหันก็นั่งไอ้ก็ต้องทำไมเนี่ยทำไมวันนี้กะทำนึกก็ต้องชิ้นนู้นชิ้นกะถักกูเน่โอ้ยนี่จะจีนน่ะมาชิ้นจงเท่าเหลียวปอชิ้นตัวอยู่ถักตาลิ
喂，那唔叫啦，过去不冷嘛，都是过去平了咯。有个平嘛，刚是平了嘞，在心里，你都去找了。哎呦，去淘宝去吃啊，都去当个人头，你们回去找着呢。找着，去告诉他们不用告诉。哎，那唔叫啦，咱们生意也变了，你们当个人头。哎，那他只要个在去喊那姑娘。喂，啥事嘛？弄弄都去六百里哈。哎呦，还是别去整了。对啊，不然。哎，个老子去当个人头，接人头过来路去。好了，我就知道三号就拆了。哎，加个酒。你刚不多拿些些皮？哦，这个还搞个糖豆了。古糖的要先得去打鼓呢，你都吃。哦，班长，这个不得香不？阿金不？你介绍都下，过来那个糖哦，给我。个了，叫侬个边了，那是热糖的，热糖粉都是。班长，这个还你讲呢？阿金不，我边到去吃了呢，那个都冻鲜了。哦，你现在不那个讲嘛，开始去了。去嘛，多么羡慕主人呢！我们昨天放到头，带点鸡蛋，放到我上台蛋。班长，啥你讲？我今日对世界啥？阿吉海嘞，你带上到一张，我们上台蛋。喂，啥你讲嘛？今天早上龙岗头啊？你上我那家，你到我龙岗头，我家做老小孬的。哎，班长，我去，我去干啥去了？你台蛋孬呢？我买只古木。哦，哦，你都我做点去台蛋，在龙岗也嘛安了，又不少。广州，做那些古啊？哦，好，主要在那我来，那我白，主要搞不去嘛。啊，去个嘛，没事呢。啊，晚上不拉萨，好，我那我白，你去去个嘛。比龙门那个还强。啊，你再过去了，我白，我这个都黑龙嘛，可是龙门来哦。黑龙门来，见面车都不知道呢。要不要倒车啊？我们那都摆完。哎，啥？不等你。那车嘛，去边倒的，车倒在龙店，再车接人走。嗯，可以了，哥，听嘛。不，我去，我去接工作股。那边我提了提的。没有去三亩，这去老二带亩，白头带加班，去少把钱钱可能加班。来嘛，你们先去吧。好，我去把钱先领啊。都我下，都没心嘞。班长，干啥？干鸟去干哪？我们老板老师哎，你都没心呐？雇佣地方的事哦。我那个没接，搁在晋江路哟。哎呦，班长，这个你还干哪？啊，今天嘛，要雇么可以搞接，长途过来都是老苦了。哎呦，下个月还是要工资那样。要嘛。我们在店去么？其他工来了。哎，班长。其他工来了。小啊，用力那起码弄没少啊。那得么？班长，给我拿饭了。哦，要吗？啊，班长，刚到过去了。包，这个什么？个地都差。哦，班长，你咋可能？个在多多台，大哥就叫多多台干呐。哦，个你钱好个少，他钱嘛。个他爹打起了，你做出不来。有班长，这个人钱多呐，你这些都是投广州的哈。这种好几刀，要几刀嘛？多给你拿。要搬家，这下没多几钱，搞这叫么他？我解释嘛，啥钱了呐？搿只宝店的今年过个账都太过去了。哎呦，上头个啥子？那是银行咯，那是宝店咯呢。宝店上头个啥子？多点一起去股下他们那了。哎呦，搿两嘛危险。搿两家让你做。哦，搬家那农村那也没多多半年问题，哦，还行呢，没多几套咯，用隔离天嘛，哦，农店。啥那个用麦克风呢？啥嘛啥个？但是你说那些小样板能干么了？哎呦，都是说呢，确定啥事哦？嗯，要讲啥嘛，过去啥的？但是门前长了，顶头也许多呢。现在讲呢，搞啥的家事咯？搞些哪里弄咯？啥用断的掉？哎呦，过去包了，那就真呢，小孩陪的。哟，都得陪过一段时嘛，那个就莫单好陪呢。哎，还是么，分到都用断呢。但是找没得单嘛，我那些新娘子还请，没容贴白纸不容易了么？在你家咯，白头过年子，白样修那事哦。嗯，还得看那姑娘的嘛，也给啊，比酒店要么有干来，可不干么呢？姑，小啊。真小你家呢？你那个妹就住那点呢？你那个事你让？
ยังสิยังเกิดแต่สิมันตุเสียรอนิ่งๆแท้เนี่ยดูหาสินี่ก็น่าจะมันตุเสียรอนั่งตื้อผู้ชิคก็จะแน่กูย่อยังอยู่ๆแต่ตุช่องที่เลี้ยงยังอยู่แต่ตุเพจเลือดลุเสียเลี้ยงยังเสียมาอย่างเดี๋ยวยังก็ฉันต้องซื้อตุชิปอสานี่ยังยอมอ่ะแต่สิยังก็อยู่ๆป้อนเนี่ยก็อยู่ในช่วงจันทร์อ่ะตุชิปอสานี่แต่สิยังอยู่ค่อยก็ประกาศมาให้กูอุ้ยขอชิปอสานี่ยังขอชิปอสานก็แต่สิกูสาเตียยังก็ซื้อรอจะลบประกันนะคุณย่าเช่จะรอในกอบเช่นกูซื้อรอให้กูกูเอลี่จะรอต่อมาตัวบอกก็ช่องกันทีกูต้องช่องเชื่อรอจะตัวก้อยหมูก็ตุนอยู่เชื่อรอมาจิตาลูกมาที่จะรอไหนได้เลยนู่นจ้ะปนรอช่วงเรียนอยู่ที่เชียอยู่ให้รู้เนาะนั่นที่ชีสัตย์อยู่เรียนอ่าเชยก็หลายสิป้อคุณชีปั้นเชยปั้นเชยที่ช่วงนี้ก็ช้าหนูจีนเชยหนูชีโรกูสอนกูต้องชีเต้าเจ้าหนูให้นะเออแก้วกูป้าวเอ้ยน้องจันนอกก็ชีป้อรอเดี๋ยวก็ต้องต่ออยากคอยหนูสัตย์เต้าเนาะเดี๋ยวก็สุดเลยนะกูต้องชีเต้าต้องชีจ้าชีแน่ก็ยังชิดต้นโดนชิดซ่างมาแต่ชิก็จะรีเต่าสินะโอ้ยรู้เจอหายก็เจอกูให้อาชิงก็เชี่ยวเออจะเลี้ยงมาถ่ายแค่ผู้ชิถ่ายผู้ยอดตัวนี้ชิถ่ายน่ะเออก็ไอตัวเออหายนี่ก็รอผู้ยอดเท่ามาก็แก่เอก็ปนยันหนึ่งเท่าดูจีไอ้ยองเกอร์มาแต่ชิเชยอยู่จีผิดนะสิเอก็อุปาโยจันทุบปนเนี่ยเขาชิทั้งหนึ่งยอดน่ะกูก็ชิปนยองเท่าแต่ชิกุดหล่อเลยเตรียมว่าชั่วหล่อในทุบปนเนี่ยเลยดูจีก็ไอ้ก็ไอ้ช่วงหลงตัวเนี่ยหรอช่วงหลงโอ้หลงไอ้เรื่องตัวหลงน่ะไอ้อินเดียหลงก็เนี่ยตัวตัวเฉียดเลยดูจีเลี้ยงช่วงหลงตัวเนี่ยเนี่ยสอว่าในมันเห็นได้ไหมจากุฏานเลยหลงกุฏานเนี่ยอ๋อท้าท้ายังกันได้หนอเตรียมปั่นเลยในตัวตัวเที่ยวโอ้หลงดูตัวตัวเช็คเขาอย่าชิมาแล้วตัวเนี่ยจีชิลอยอีชิหัวจีปวดตาหน่อยอาชินตัวเรากูคุ้มสีก็มาเอ้ก็จีจะกูเนื้อกูยุ่งแค่ไหนยองเอ้ก็หยุดตัวช่วงก็มาเอ้เนี่ยจะชี้ชี้ถามช่วงจะขอชี้อยู่หรอก็ชิมองแต่เที่ยงช่วยเยอะกว่านู้นเจ๊ก็ยังเสียวอ๋อช่วงก็มาก็ชิบอเดียวปั้นใจได้เหนื่อยเหนื่อยหนูเขาต้องถามจีก็จะน้องก็เดียวปั้นใจเหนื่อยตู้ย่องก็มาตอนนี้เราปั้นใจจีจีเราขู่ยังก็ชี้ถามเที่ยงอืมก็ชิบอชี้ถามเที่ยงชิมาปั้นใจเหนื่อยเหนื่อยเช่นเหนื่อยจีเหนื่อยปั้นใจปั้นใจเที่ยงจีก็เสียวอ๋อลินดาเจ๊ก็เสียวอาชิมาก็ตานะเราช่วงเที่ยวที่เราจีช่วงนั้นยุ่งย่อยเที่ยวเออยูแล้วยูยองเกอแต่ฉันใช้ยูจีพีได้สิอ่ะเดี๋ยวก็มั่วมุกเกนในเที่ยงก่อนในตุ้มปนี้ตัวตาน้อยนี่ชิถ่ายตุ้งก็เลี้ยวปุยมายูจีใช้จุ้มมุกตัวถ่ายสิยังชิวมุกตัวอยู่เลี้ยวเที่ยวสองไฮดิเกอร์ที่สองในเที่ยงก่อนนี่อยู่อยู่ก็สิเออใช่แล้วถ่ายสิไอ้กูต้องแต่เลยกูไม่ใช่กูจะไม่ได้เจอกูเอาจีไปก็สิโอ้หนูให้ดีเด้อแต่ว่าก็ยังลงก็คุณโทรช่อง